แม่ๆ เอ้ย ลุ้นรถของอีหล่าเด้อ ขึ้นให้ได้เด้อ หังนอนกอกแกกกอกแกกอยู่เทิงรถพุ้น ไปลูก ไป ไป ขึ้นคล่องๆ งามๆ แฮงน้อยกว่าหมู่ ขึ้นได้แล้วแม่ๆ เอ้ย เกิดเรื่องใหญ่ FC แฟนคลับต้องลุ้นระทึก รถประจำตำแหน่งบอสน้อยอ๊ะอาย เกือบออกจากหลังเวทีบ่ได้เพราะติดหล่ม สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ FC ของเจบ่าวลาวทั้งสองฟากฝั่งแม่น้ำของ มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามอย่างใกล้ชิด เรื่องราวที่มันเกิดขึ้นต่อเนื่องมาตั้งแต่มื้อคืนนี้ พายุสองลูกพัดเข้ามา ระเนระนาด ทั้งเวทีเกือบหัก เวทีเกือบล่ม เต็นท์เติ้นเครื่องของเสียหายอย่างหนักหน่วง พื้นที่ตั้งเวทีดันไปเป็นท่งนา ฝนตกลงมา ว้าย คักซั่นตั๊ว กบเขียดก็ออกมื้อคืนนี้ ผู้ไปไต้ก็คงจะได้หลายเติบ ท่านผู้ชม FC แฟนคลับ ซ้ำบ่หนำกลายเป็นตมกลายเป็นโคลน รถส่วนใหญ่ออกไปได้หมด แต่ว่ารถบ้าน รถตู้ประจำตำแหน่งบอสน้อยอ๊ะอาย ออกเป็นคันสุดท้าย เพราะว่าฝืนออกต่อไปก็ไปบ่รอด เพราะมันติดพ่วงรถบ้าน ต้องได้หาวิธีคือเอารถซิ่ง เอารถไถไปดึงไปแก่ออกมาแบบลุ้นระทึกกันเลยทีเดียว รถพ่อจ๋าออกไปก่อน แล้วก็จะปล่อยให้รถลูกจ๋าออก แต่รถลูกจ๋าออกบ่ได้ จำเป็นต้องได้ให้รถลำโพงออกก่อน เหลือคันสุดท้าย รถซิ่งพากันไปเกตทงเกตทางให้เรียบร้อยแล้ว แต่ว่าก็ยังขึ้นบ่ได้ เพราะมันมื่น ล้อมันฟรีใส่ขี้ตมนะ คันมีแต่เฉพาะรถตู้คันเดียวนี่ก็ยังว่ายาก อันนี้มาเกาะพ่วงใส่รถบ้านของน้องอ๊ะอาย มันก็เลยเฮ็ดให้เกิดเรื่องตื่นตระหนกตกใจของเช้ามื้อนี้ มื้อวานนี่นี่ตกใจเรื่องพายุถล่ม ตื่นเช้ามายังมาตื่นตระหนกตกใจรถประจำตำแหน่งบอสน้อยอ๊ะอายออกบ่ได้อีก ท่านผู้ชม แต่ว่าก็มีอย่างหนึ่งที่เฮ็ดให้พวกเราเห็นและรู้สึกชื่นใจ ความสามัคคีของวงเสียงวิหคนี่ โอ้ สุดยอด เห็นตั้งแต่มื้อคืนนี่ลามมาฮอดตอนเช้า รถทุกคันออกไปแล้ว บ่พากันออกไปล่า ได้ไปตั้งขบวนรอท่ากันอยู่หั่น รถบ้านของบอสนกก็ไปรอท่าขบวน รอท่ารถบอสน้อยอ๊ะอายออกมา จนเป็นคันสุดท้ายออกไป ขบวนจึงจะเคลื่อนทัพเดินทางไปสู่งานหม่องใหม่ แม่นไผสิไปกล้าถิ่มบอสน้อยอ๊ะอาย ท่านผู้ชม เห็นแบบนี้แล้วรู้สึกอบอุ่นหัวใจแฮงแม่ทุกคนเอ้ย อบอุ่นหัวใจแฮง ก็ขอให้วงเสียงวิหคอย่าสุปะสุไล รักษามูลเชื้อสามัคคีกันในองค์กรแบบนี้ตลอดไป รายละเอียดให้ทุกคนไปชมคลิปวิดีโอนี้ซะก่อน ลุ้นระทึก เอารถอ๊ะอายออกจากขี้ตม ไปชมพร้อมๆ กันเลย รถบัสไปหมดแล้วสิ ใช่ครับ รถบัสออกไปก่อนแล้วครับ ไปแล้วบัสไปแล้ว ไปเด้อบัสนี่ ไปไป ขึ้นขึ้น ไปแล้ว รถพ่อจ๋าขึ้นแล้ว ถ้ามาตรงนี้ก็ติดหมด ใช่ มันต้องเลี้ยวข้ามมาฝั่งนู้น ก็หมดแล้ว ทีมงานเขาพู้นขึ้นอยู่พู้น ขึ้นไปกัน หนึ่ง สอง สาม สี่ คันซ้อนน่ะ สี่ ไปแล้วนะ ห้า หก เจ็ด แปด เก้า นี่ก็แม่นนะครับ 10 11 12 13 13 คัน ยังบ่นับคันที่มันซ้อนกันเด้ครับ นี่ 14 15 นู่น อยู่จอดข้างรถพี่แม็ก ขอบคุณทุกคนที่อยู่เบื้องหลังนะคะ ให้ทุกคนติดตามสร้างเลยแล้วก็มาเชิญ ขอบคุณครับ แม่เบิ่งคลิปอยู่ แม่เบิ่งคลิปอยู่ มื้อวานแม่ละสงสารทีมคอนวอยดึงเชือก นี่ครับ ขอบคุณครับแม่ นี่คันนี้ขึ้นแล้วก่อนหรือเปล่าครับ รถลำโพงนะครับ แต่คันนี้เป็นรถลำโพง ตั้งลำปุ๊บ แล้วก็ขึ้นไปเลยบาดนี่ ไปบาดนี่ นั่นนะ เพิ่นมาไถทางให้ไหม เกียร์ทางให้ไหม ขึ้นง่ายกระดอครับผม เดี๋ยว แล้วรถอีหล่าคันเดียว เพิ่นเอาขึ้นทีหลัง ตอนนั้นมันสูงขึ้นบ่ได้ดอก แดดฮ้อนเลยเด้อครับคุณ ไปเลยบ้านรถอีหล่า ลุ้นกันว่าเอาใจช่วยว่าจะขึ้นได้หรือเปล่า ก็ขึ้นได้แน่นอน 100 เปอร์เซ็นต์แล้วครับนี่ ขึ้นมาแล้ว บาดนี้ ไปขึ้นเด้อ ขึ้นเด้อ บาดนี้ ไปแล้วบาด ขึ้นแล้วบาดนี้ โอ้ นี่ ครีเอเตอร์ ตอนเย็นสถานที่แม่อยากให้ลูก ทุกคนเห็นแล้วบ่ ลุ้นระทึกคือกันกับข้อยบ่ โอ้ย ใจคว่ำใจหาย มื้อวานนี่ก็ว่าตื่นตระหนกตกใจ มาเจอตอนเช้าอีกตื่ม เห็นย่าลำก็ถ่ายคลิปออกมาว่า โอ้ย ว่าซั่นเด้ ย่าลำก็ว่า โอ้ยเนาะ ว่าซั่นเด้ ย่าลำว่า ลุ้นระทึก รถอีหล่าออกบ่ได้ ว่าซั่นเด้ ท่านผู้ชมเนาะ อันนี้คือสิ่งที่บ่มีผู้ใดอยากให้มันเกิดขึ้น แต่ว่ามันก็เกิดขึ้นแล้ว ในเมื่อมันเกิดขึ้นแล้ว เฮาจะเฮ็ดแนวใดดีทุกคนเนาะ ก็ได้แต่ส่งกำลังแฮงใจหั้นแหละ สำหรับไทเฮาเจ้าข้อยก็ได้ ได้แต่ส่งกำลังแฮงใจไปให้ทั้งอาอาย ทั้งบอสนก พงศกร มื้อคืนนี้ก็เจบ่าวลาวก็ได้ไปสอดส่องแล้วเนาะ สอดส่องช่องไลฟ์สดตอนช่วงที่บอสนกกำลังแต่งนงแต่งหน้า ก็ได้ส่งคำคอมเมนต์ไปให้กำลังใจเป็นภาษาลาว สู้ๆ เด้อ จาก สปป ลาว เนาะ เพิ่นก็อ่านชื่อแอปฟ้าเฮาคักแน่ได๋ ก็รู้สึกดีอกดีใจที่ว่าเพิ่นอ่านภาษาลาวได้ เพิ่นก็อยู่อุดร ก็มอทางฝั่งเวียงจันทน์เฮานั่นล่ะ อันนี้คือเหตุการณ์ล่าสุดที่มันเกี่ยวข้องกับเรื่องพายุลมฝนที่พัดถล่มเข้ามาวงเสียงวิหก จึงก่ายให้เกิดหลายเรื่องหลายราว ในเมื่อมันเกิดปัญหานี้ขึ้นมา เฮาก็ได้รับข้อพิสูจน์แล้วว่า ทีมงานของเสียงวิหกเป็นทีมงานที่คุณภาพดี มีวิสัยทัศน์อันกว้างไกล ช่วยเหลือซึ่งกันและกันทุกแผนก เห็นความสามัคคีมื้อวานนี้ บอสนก พงศกรก็คงจะน้ำตาตกใน ตกในแบบดีอกดีใจ ที่เห็นสมาชิกสามัคคีกันได้ดีขนาดนี้ จนเฮ็ดให้ผ่านพ้นวิกฤตการมื้อวานนี้ไปได้เนาะท่านผู้ชม สำหรับคลิปนี้ก็สิบ่เว้าหยังหลาย ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังแฮงใจให้กับทีมงานเสียงวิหก และก็นก พงศกร และก็น้องอาอาย ไผมีคำตำหนิติชม อยากส่งกำลังแฮงใจ คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี